ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. పుదీనా మింట్ అంటాం కదా, దీని నుంచి ఆయిల్ తీస్తే దాన్నే పిప్పర్మెంట్ ఆయిల్ అంటారు. ఈ పిప్పర్మెంట్ ఆయిల్లో మెంతాల్ అనే కెమికల్ కాంపౌండ్ ఉంటుంది. ఈ పిప్పర్మెంట్ ఆయిల్ అనేది స్పెషల్గా యాంటీ క్యాన్సర్గాను యాంటీ ఇన్ఫ్లమేటరీగాను బాగా పనికొస్తుంది. ఇది చాలా పవర్ఫుల్ యాంటీ ఆక్సిడెంట్ అంటారు. అంటే మన శరీరం జబ్బుల బారిన పడకుండా, ఇన్ఫ్లమేషన్స్ రాకుండా, కణజాలాన్ని ఆరోగ్యకరంగా ఉంచడానికి ఉపయోగపడే యాంటీ ఆక్సిడెంట్స్ చాలా ఎక్కువ ఉంటాయని సైంటిస్టులు పిప్పర్మెంట్ ఆయిల్ మీద పరిశోధన చేసి మరి తెలియచేస్తున్నారన్నమాట. మరి అలాంటి పిప్పర్మెంట్ ఆయిల్లో ఉండే మెంతాల్ మెడిసినల్ ప్రాపర్టీస్ వల్ల మనకు జరిగే మేలేమిటని ఆలోచిస్తే, ఇప్పుడు ఎప్పుడన్నా జలుబు చేసినా, త్రోట్లో నొప్పున్నా, దగ్గొస్తున్నా, ముక్కు బిగిసి గాలాడకపోయినా, సైనస్ ఇన్ఫెక్షన్స్ లాంటి ఉన్నా, ఆస్తమా ఎక్కువగా ఉన్నా, బ్రాంకైటిస్ లాంటి ఉన్నా, అట్లాగే వైరల్ ఇన్ఫెక్షన్స్ వల్ల చాలామంది ఆయాసపడుతూ కొంచెం బ్రీతింగ్ ప్రాబ్లం వస్తుంది కదా. అందుకని అలాంటి వైరల్ అటాక్స్ వల్ల వచ్చిన ఈ శ్వాస సంబంధమైన ఇన్ఫెక్షన్ కొంచెం ఊపిరితిత్తుల్లో, గొంతు భాగాల్లో తగ్గాలన్నా, ఆ వైరస్ త్వరగా చనిపోవాలన్నా, ఇలాంటి సందర్భాల్లో పిప్పర్మెంట్ ఆయిల్ని చక్కగా ఉపయోగించుకోవచ్చు. ఈ కండిషన్స్లో మనందరికీ కూడా వైరస్ ఎక్కువైనప్పుడు ఆవిరి పట్టుకుంటే మంచిదని వినున్నాం కదా. మరి ఆవిరిలో వట్టి ఆవిరి పట్టుకోవటం బదులుగా ఏదో పసుపేసి పట్టుకుని ఉంటాం, అందరికీ అది మంచిదని తెలుసు. పిప్పర్మెంట్ ఆయిల్ చాలా బాగా శ్వాసని సులువుగా జరిగేటట్టు చేస్తుంది. మరి దీన్ని ఎలా పట్టుకోవాలి అంటే, ఈ పిప్పర్మెంట్ ఆయిల్ని తీసుకుని మనం మార్కెట్లో బాగా దొరుకుతుంది, మంచి సువాసన, పెప్పర్మెంట్ బిళ్ళలు నోట్లో చప్పరిస్తున్నా, పెప్పర్మెంట్ అట్లా చూస్తే చూడండి నోట్లో కూడా ఆ చల్లదనాన్ని హాయిగా అనిపిస్తుంది కదా. అట్లాగే ఆ పిప్పర్మెంట్ ఆయిల్ యొక్క వాసన మంచి ఫ్లేవనాయిడ్ కదా. అది ముఖానికి ఆవిరి పట్టుకునే యంత్రం ఉంటుంది కదా, అందులోనే నీళ్ళు పోస్తాం. ఆ నీళ్ళల్లో పిప్పర్మెంట్ ఆయిల్ అంత వేసేసి మరిగించండి. తర్వాత ఆవిరిని అట్లా పీల్చుకోండి. నోటుతోనూ పీల్చవచ్చు, ముక్కు రంధ్రాలతోనూ ఒక 10 నిమిషాలు పిప్పర్మెంట్ ఆయిల్ ఆవిరి పీలిస్తే శ్వాసనాళాలు వెడల్పోతాయి అట ఇమీడియట్గా. అందులో ఉండే కెమికల్ కాంపౌండ్స్ వల్ల శ్వాసనాళాలు వ్యాసో డైలేషన్ అన్నిటి డైలేట్ అవుతాయి అన్నమాట. అట్లాగే కఫాలు, శ్లేష్మాలు కొంచెం తెగటానికి, ఈజీగా కట్ అయి బయటికి రావటానికి, జిగురు మామూలుగా ఎక్కువ ఉత్పత్తి అయ్యి అడ్డుగా ఉంటుంది గాలిగొట్టాల్లో, ఆ అడ్డంతటిని తొలగించటానికి మరి పిప్పర్మెంట్ ఆయిల్ చాలా బాగా ఉపయోగపడుతుంది. దాని ఆవిరిట్లా పట్టుకుంటే స్పెషల్గా ఈ రకమైన బెనిఫిట్స్ వస్తాయి అని స్పష్టంగా నిరూపించారనమాట. మరి ఈ రకమైన పెప్పర్మెంట్ ఆయిల్ పీల్చటం వల్ల ఆవిరి రూపంలో వచ్చే బెనిఫిట్ని తెలియచేసిన వారు 2020 సంవత్సరంలోనే అమెరికా దేశస్థులు స్పెషల్గా దీని మీద పరిశోధన చేశారు. నేషనల్ సెంటర్ ఫర్ కాంప్లిమెంటరీ అండ్ ఇంటిగ్రేటివ్ హెల్త్ వీళ్ళు స్పెషల్గా పిప్పర్మెంట్ ఆయిల్ మీద ఇలా శ్వాస సంబంధమైన వాటికి, రొంపలకి, జలుబులకి, వీటికి చాలా బాగా సైనస్ కంప్లైంట్స్కి ఉపయోగపడుతున్నదని పరిశోధన చేసి నిరూపించారనమాట. అంచేత పిల్లలకి, పెద్దలకి ఎవరికైనా ఇట్లాంటి సమస్యలు వచ్చినప్పుడు ఉదయం ఒక్కసారి, సాయంకాలం ఒక్కసారి 2 పూట్ల ఇట్లాంటి ఆవిరి పడితే అది యాంటీ ఇన్ఫ్లమేటరీగా, ఈ శ్లేష్మాలు ఎక్కువ ఉన్న కానీ ఇన్ఫ్లమేషన్ ఎక్కువ అవుతూ ఉంటుంది. అది నిదానంగా పచ్చగా చిక్కగా ఈ కఫాలు, శ్లేష్మాలలాగా వచ్చి మరి దుర్వాసనతో వచ్చే అవకాశాలు ఉంటాయి. అంచేత యాంటీ ఇన్ఫ్లమేటరీ పిప్పర్మెంట్ ఆయిల్ని ఇట్లా ఆవిరి రూపంలో తీసుకుంటే చాలా బాగా బెనిఫిట్స్ వస్తాయి. కాబట్టి ఎప్పుడన్నా ఇలాంటి ఇబ్బందులు మనకు వచ్చినప్పుడు అట్లా దాన్ని ఉపయోగించుకోవచ్చు అనమాట. కొంతమంది పిప్పర్మెంట్ ఆయిల్ కూడా ఇలాంటప్పుడు అండి, ఆ బాటిల్ మూత ఓపెన్ చేసి ఆ వాసన అట్లా పీలుస్తుంటే కూడా పిప్పర్మెంట్ ఆయిల్ వాసనకి ముక్కు కొంత ఫ్రీగా అయిపోతుంది అనమాట. ఆ బిగింపు లేకుండా హాయిగా తగ్గటానికి కూడా చాలా బాగా ఉపయోగపడుతుంది అనమాట. అందుకని పిప్పర్మెంట్ ఆయిల్ వాసన చూసుకోవటం కానీ, ఒక చుక్క 2 చుక్కలు పిప్పర్మెంట్ ఆయిల్ చేతికి చేసుకుని ముక్కుకి ఇట్లా అనుకున్నారనుకోండి, ముక్కు దెబ్బడ, గాలి ఆడనప్పుడు అట్లాంటి రిలీఫ్కి పిప్పర్మెంట్ ఆయిల్ వాసన కొంత మంచిదే. కాస్త ఒక చుక్క తీసుకుని ముక్కులో ఇట్లా కొద్దిగా ఇట్లా అనుకున్నా
కొంచెం లైట్గా మండినట్టు ఉంటుంది, కానీ వెంటనే రిలీఫ్ అయితే వచ్చేస్తుంది. గాలి ఆడనప్పుడు, ముక్కు దిబ్బడగా ఉన్నప్పుడు, ఇలాంటప్పుడు పెప్పర్మెంట్ ఆయిల్ని చక్కగా ఉపయోగించుకోండి. వైరల్ ఇన్ఫెక్షన్స్ ఎక్కువ ఉండి శ్వాస ద్వారా వెళ్ళిపోయి ఇబ్బందులు కలిగిస్తే కదా, ఇన్ఫ్లమేషన్ తగ్గించడానికి ఆవిరిలో మన ఒట్టి ఆవిరి బదులు పెప్పర్మెంట్ ఆయిల్ ఆవిరి కూడా ఇలాంటప్పుడు బాగా ఉపయోగపడుతుంది. కాబట్టి అందరూ ఉపయోగించుకుంటారని విజ్ఞప్తి చేస్తూ నమస్కారం.